얘기해. 이해할 수 없어. 자막 봐라. 좋아. 너무 좋아. 무슨 일이 있어? 더울 날씨 느끼고 싶어서 이렇게 왔어. 뭐라고? 더워 느끼고 싶어? 그럼 설국이 덜 키워. 모기 있나? 뭐? 모기. 모기 왜? 모기를 따르고 싶어. 모기 있어? 미친 사람인 것 같아. 모기! 선풍기 꺼. 집에 들어가자. 도와줘! 이런 줄 알았어. 선풍기 키워. 추워. 닫고 싶어. 선풍기 덜 켜라. 모기 갖고 싶어. 모기 몇 마리나 있나? 미쳤어? 좋아. 더울 날씨 느끼고 싶어. 그만해. 더울 날씨 느끼고 모기 때리고 싶으면 숲으로 가. ครั้งแรกของพัดลมไอเย็น เย็น และไล่ยุงได้ มาสเตอร์คูลเย็น ไล่ยุง 마스터 쿨 시원하고 모기 좋음.